자, 그 다음으로 제가 오늘 강조드리고 싶은 내용은 난치성 만성기침의 정의와 치료입니다. 우리가 예전에는 기침을 증상으로만 봤기 때문에 기침을 오래 하면 원인 질환이 뭘까에만 관심이 있었습니다. 그렇지만 저희가 이제 이런 많은 임상 경험들이 쌓여가면서 아예 원인 질환을 설명 안 되는 만성 기침이 생각보다 흔하다는 것을 알게 되면서 이것이 무슨 현상인지, 이런 현상을 유발하는 병태생리 기전이 무엇인지를 많은 연구자들이 관심을 갖게 되었고, 현재는 원인 질환으로 설명되지 않는 이 만성 기침을 난치성 만성 기침으로 부르고, 이러한 난치성 만성 기침의 원인은 아까 초기에 말씀드렸던 기침 신경의 과민성에 있다, 이렇게 저희가 정의를 하게 되었습니다. 대학병원을 찾는 만성 기침 환자에서는 꽤 흔하고요. 그렇기 때문에 초기에 원인 질환이 잘 발견되거나 치료되지 않는 경우는 이 병이 있을 확률이 높다, 이렇게 추정해 볼 수가 있겠습니다. 그리고 이 병은 설명되지 않는 상태로 뭐 5년, 10년, 어떤 분은 40년째 기침을 하고 계시고, 또 병원을 가봤지만 명확하게 설명을 받지 못합니다. 천식 검사도 애매하고, 비염도 있지만 치료를 해도 기침이 낫지 않고, 위산분비 억제제를 6개월 먹어봤는데 기침이 계속되는 경우죠. 그리고 이런 경우는 기침이 굉장히 과민성의 특징을 보입니다. 아까 말씀드린 것처럼 찬 공기, 또 옆 사람의 향수 냄새, 또는 말을 할 때 기침이 난다든지, 목이 간질간질거리고 목이 따가우면서 기침이 난다든지 하는 그런 과민성이 특징인 병이다, 이렇게 보실 수가 있겠고, 저는 환자분들께 신경통하고 비슷한 병이다, 이렇게 비유를 들어서 말씀을 드립니다. 이런 분들이 겪는 문제는 굉장히 다양하고 복합적입니다. 옆 사람 또는 의료진들의 일부는 기침 좀 하는 거지 뭐 이렇게 대수롭지 않게 무시하기도 합니다. 검사를 다 했는데 암도 아니고 결핵도 아니고 천식도 아니니까 그냥 지내보세요. 하지만 환자분은 본인이 겪는 고통은 이루 말할 수가 없죠. 향수 냄새 맡아도 기침이 나기 때문에 옆 사람하고 사회생활을 하기 어렵고, 또 시도 때도 없이 기침이 나기 때문에 삶의 질이 많이 떨어집니다. 그리고 사람 이름은 몰라도 저 사람 기침하는 사람 낙인 효과가 있습니다. 그리고 이제 호흡기 질환의 전염병의 대유행 시기에는 기침 때문에 사회적으로 고립되고 실직을 또 하기도 하죠. 지금 병원을 가서 이것저것 다 해봐도 소용이 없으니까 이게 내 문제인가 하는 자책감이 든다는 환자분들의 경험도 많습니다. 아직 효과적인 치료법이 나와 있지 않기 때문이죠. 그래도 지금은 다행히 그래도 난치성 만성기침은 이제 많이 병태생리를 의학적으로 많이 이해를 하기 시작했고, 또 신약이 많이 개발되고 있는 그런 영역이기 때문에 이 문제로 고통을 받으시는 분들이 계신다면 이제 예전과 많이 다르다, 또 이것을 이제 하나의 병으로 이제 사회가 간주하기 시작하였고, 곧 조만간 더 좋은 약이 나온다는 그런 기대를 가지셔도 좋겠습니다. 왜냐하면 이 현상은 따로 원인 질환이 있는 것이 아니라 신경통을 우리가 치료하는 것처럼 기침 반사의 어떤 신경통을, 과민성을 치료하면 되기 때문입니다. 그 때문에 첫 번째로는 기침 반사 신경회로의 오작동을 정상화시키는 약을 쓰는 게 하나가 있을 것이고, 두 번째는 우리가 기침 억제를 하는 뇌의 어떤 기능이 있는데, 이걸 회복시키는 비약물적 치료 또는 행동요법을 병행함으로써 이 고장난 화재 경보기의 그 내부 회로와 퓨즈를 정상화시키듯이 기침의 어떤 과민성 어떤 현상도 우리가 조절할 수 있는 것이죠. 현재 이제 난치성 만성기침 환자에서 임상시험을 통해서 효과가 입증된 약을 들자면, 우선 첫 번째는 마약성 기침약입니다. 우리나라에선 코데인이라는 성분으로 많이 쓰이고 있고요. 또는 신경통을 치료하는 데 쓰이는 여러 약들 가운데 가바펜틴, 프레가발린, 또는 아미트립틸린과 같은 우울증 치료 약들이 난치성 만성기침 환자에서 기침을 조절하는 데 효과가 있는 것으로 입증이 되어 있는 약들입니다. 근데 보신다면 이 약들의 공통적인 특징은 기침을 치료하려고 나온 약이라기보다는 어떤 통증을 조절하기 위한 약, 또는 어떤 신경계 질환을 조절하기 위한 약으로 개발이 되었지만, 우연히 우리가 이 약들이 기침을 조절하는 부가적인 효과가 있다는 것을 알게 되면서 임상시험을 하게 된 케이스라는 것이죠. 그렇기 때문에 이런 데이터는 저희한테 해주는 얘기는 난치성 만성기침의 병태생리 또는 원인은 통증의 원인과 같다, 또는 신경질환의 원인과 유사하다, 이렇게 저희가 추정할 수가 있겠습니다.
우선 가장 효과적으로 우리가 쓸 수 있는 약은 마약성 기침약입니다. 영국에서는 코데인이 우리 몸에 들어오면 몰핀으로 바뀌게 되는데, 몰핀을 가지고 직접 기침 환자를 치료할 수 있기 때문에 영국에서는 몰핀을 가지고 임상 시험을 한 게 있고, 오른쪽 위에 있는 그림을 보시면 제일 좋을 것 같습니다. 이 약에 듣는 기침의 특징이 나오거든요. 우리가 코데인이나 마약성 기침약에 듣는 기침은 전체 난치성 만성 기침이 한 40% 정도에 해당이 되는데, 결국 그러니까 한 2명 중에 한 분은 이 약을 쓰면 기침이 많이 좋아집니다. 근데 좋아지는 속도가 굉장히 빠르고 그리고 정도가 명확합니다. 그 때문에 보통 이 약을 드시게 되면 뭐 하루 이틀 만에 기침이 안 하는 그런 경험을 할 수가 있는데, 거기에 해당된다면 이 약의 용량을 그 다음에 줄임으로써 마약성 기침약의 어떤 부작용이나 장기 복용의 어떤 우리의 우려를 줄이면서 기침을 조절할 수 있는 획기적인 방법을 찾게 되는 것인데, 역으로 우리가 또 생각해야 될 것은, 이 코데인과 같은 마약성 기침약을 복용을 했는데 보름이 지나도 계속 기침을 한다면, 나의 기침은 이 마약성 기침약이 듣지 않는 기침이구나 하고 이 약에 대한 미련을 버리고 중단을 하는 것이 맞다는 얘기가 되겠습니다. 부작용은 보통 변비, 졸림입니다. 메스꺼움. 근데 이제 코데인과 같은 약은 마약성 진통제 레벨 가운데는 가장 약한 축에 속하고, 용량을 올리면 환각이나 어떤 그런 부작용보다는 변비 또는 메스꺼움 부작용이 더 크기 때문에 보통은 이 약의 의존성은 생기지 않는 것으로, 아주 미미한 것으로 저희는 파악을 하고 있지만, 이것을 이제 난치성 만성기침이 아까 말씀드린 것처럼 5년, 10년 동안 가는 병인데, 이 약을 5년, 10년 복용을 해도 괜찮을까라는 장기 사용 안정성에 대한 불확실성을 의료진도 가지고 있고 또 환자분들도 같이 가지고 있기 때문에, 우리가 마약성 기침약은 효과적인 경우가 분명히 존재하지만 이 약의 완벽한 해결책은 되지 못한다고 생각을 하고 있습니다. 그래서 그 다음 쓸 수 있는 약이 신경통 치료하는데 활용되는 가바펜틴, 프레가발린 같은 약인데, 이것은 이제 호주에서 시행된 2개 임상 시험을 바탕으로 저희가 알게 된 아주 확고한 임상 근거가 되겠습니다. 하지만 이 약 또한 부작용이 있습니다. 이 약을 용량을 올리게 되면 어지럽고 또 시야가 좀 흐릿해 보인다든지 어지럽고 졸림 이런 문제들이 생기기 때문에 이 약도 아주 좋은 해결책은 못 돼서 이 마약성 기침약이 안 듣는 경우에 한해서 저희가 써보고 있는 약이라고 보실 수가 있겠습니다. 그리고 이 외의 약들로는 현재 가래 기침 같은 경우는 마크로라이드 계열의 항생제를 써보는 방법이 있고, 또 좀 이따 말씀드린 비약물적 치료 또는 오늘 강의에서는 크게 다루지 않을 신약의 어떤 임상시험을 통한 치료가 있겠습니다. 오늘은 비약물적 치료를 간단히 말씀드리겠습니다. 영국이나 호주, 캐나다, 미국 같은 나라는 이 만성기침 환자의 맞춤형 음성병리 치료 또는 음성 언어 치료라고 하는 프로그램이 개발이 돼서 많이 쓰이고 있습니다. 저는 영국에 연수를 다녀왔는데, 제가 그때 있었던 로얄 브롬턴 병원에서는 아주 전문적인 음성 병리 치료사가 계셔서 이 난치성 만성기침 환자의 어떤 기침 조절 그리고 과민성의 조절을 굉장히 효과적으로 많이 돕는 것을 보고, 우리나라도 이게 필요하겠다 생각이 드는데, 아직까지는 제도적으로 아직 확립이 되어 있지 않기 때문에 지금은 오늘 말씀드린 내용 정도를 우리가 진료실에서 가볍게 나누는 수준으로 이제 노력을 하고 있습니다. 이 행동요법은 우선은 이 기침이 과민성 기침이라는 것을 확인하는 검사가 필요합니다. 예를 들어서 결핵이 없고 천식이 없고 이런 것들을 검사를 통해 확인한 다음에, 이 기침은 기침 반사 신경회로의 과민성 때문이다라는 것을 환자분과 의료진이 공유하는 겁니다. 그렇기 때문에 이 기침은 참는 게 좋다는 것이죠. 왜냐하면 우리가 기침을 해보시면 알 겁니다. 또 목에 가래 느낌 때문에 이런 헛기침을 하게 되면 목에 하나의 피드백을 주게 되면서 기침이 이 불쾌한 감정 또는 느낌을 해소시키는 수단이 되기 때문에 기침을 더 하게 됩니다. 이것을 끊어내는 것이 가장 중요하기 때문에 초기에 이것은 과민성 기침이기 때문에 기침이 나려고 할 때 참으시는 게 좋고, 그 참기 위한 방법을 같이 찾아보자 이렇게 하는 것이 행동요법의 시작이다, 이렇게 기억하시면 좋을 것 같아요. 우리가 기침의 악순환은 마치 우리가 피부가 가렵다고 계속 긁게 되면 긁은 것 때문에 상처가 생기고 그런 피부 염증이 생기고 더 가렵게 되는 경험하고 같습니다. 기침을 반복하게 되면 기침으로 인해서 목 점막의 충격, 염증 그리고 과민성이 더 강화되기 때문에 이러한 악순환을 끊기 위해서 약도 쓰고 이렇게 아까 말씀드린 기침을 참으려고 하는 노력을 병행하는 것이 필요한 것이죠. 그래서 기침을 줄이기 위한 행동요법을 간략히 저희가 공유한다면, 우선은
내가 어떤 상황에 기침을 나는지를 정리해 보는 게 되겠습니다. 환자분들마다 다르신데요. 어떤 분들은 향수가 날 때 기침이 난다. 어떤 분들은 목이 차가울 때 기침이 난다. 또 어떤 분들은 말할 때 기침이 난다면 그런 상황들을 우리가 줄여보는 것이 1차적으로는 필요합니다. 그리고 두 번째로는 목에서 기침이 간질간질 신호가 올 때 아마 아실 겁니다. 그때 물을 마시거나 침을 꿀꺽 삼키거나 또는 사탕을 입에 넣거나 또는 다른 곳으로 신경을 분산시키는 이 방법으로 기침을 조금이라도 줄여보는 것이 중요하고요. 그리고 평소에 그 목을 써서 그 입으로 숨을 쉬기보다는 복식호흡을 하는 것이 목의 근육의 긴장을 줄이는 데 도움이 되기 때문에 이런 과민성을 해소하는 데도 도움이 되고 또 목 위생이라고 표현을 하기도 하는데 우리가 커피라든지 술 이런 것들은 목을 점막을 건조하게 만듭니다. 우리 건조하면 더 가렵잖아요. 마찬가지로 목도 건조하면 더 기침이 예민해집니다. 그렇기 때문에 이러한 건조하게 탈수시키는 어떤 자극들을 피하는 게 좋고 또 물을 자주 드신다든지 가습기를 켜놓으신다든지 또 맹물로 아침마다 목을 가글을 해주는 그런 것들이 이러한 전체적으로 목 위생에 도움이 되고 또 목 아까 기침을 유발하는 상황에 기침을 참는 어떤 방법들을 연습하시는 것이 약물 치료와 병행할 때 이 병의 악순환을 탈출하는 데 도움이 되실 겁니다. 이런 행동요법의 결과는 임상시험을 통해서 입증이 되어 있고 이러한 것은 약물 치료와 달리 몸에 배이는 습관이기 때문에 꾸준히 하시면 기침 횟수를 줄일 수 있고 삶의 질을 개선할 수 있고 또 장기적으로 이 병의 악순환을 탈출할 수 있는데 굉장히 중요한 도움이 되실 겁니다. 네, 그리고 그 오늘의 주제는 새로운 기침약은 아니지만 아까 말씀드린 마약성 기침약 또는 신경계 부작용이 있는 그런 부담스러운 약들의 어떤 문제를 우리가 인식을 하고 있기 때문에 이제는 부작용이 없는 아주 기침 반사 신경외로의 과민성의 어떤 표적을 가지고 있는 약들이 많이 개발이 되고 임상시험을 하고 있기 때문에 이 약들의 앞으로의 그 출시를 저희가 기대해 봐도 좋을 것 같습니다. 네, 오늘 제 강의를 이제 요약하겠습니다. 기침이 많은 사회적 문제가 되는 것을 저희가 경험을 했고요. 그 때문에 옆에 또는 지인이, 가족이 또는 본인이 기침을 할 때 우리가 이 분들이 또는 환자가 겪고 있을 수 있는 사회적 고립 문제를 저희가 같이 이해하려는 마음을 갖는 것이 중요하겠습니다. 만성 기침이라는 것은 급성 기침과 달리 저절로 좋아지는 경우가 드문데 그런 경우는 8주 이상으로 정의를 합니다. 그렇기 때문에 8주 이상 기침을 오래 한다면 병원을 꼭 찾으셔서 어떤 기침을 유발하고 있는 질환이 있는 것은 아닌지 또는 과민성 기침이 있는 것은 아닌지를 평가를 받고 적절한 치료를 통해 가지고 이 만성 기침은 정상화를 시킬 수 있을 겁니다. 말씀드린 것처럼 만성 기침은 고장난 화재 경보기처럼 불이 안 나는데 울리는 화재 경보기 그리고 기침을 하지 않아도 되는데 하는 기침이거든요. 그렇기 때문에 이런 그 원인 질환을 찾고 또 과민성을 조절하는 치료를 통해서 과민성을 정상화시킴으로써 기침을 원래대로 되돌릴 수 있을 겁니다. 네, 오늘 제가 강의 드린 내용을 참고하셔서 많이 활용하시고 또 의료진을 만나서 상담하는데 도움이 되시면 좋겠습니다. 네, 이상입니다.